అందరికీ ఈరోజు అయితే మన అయితే పర్బుదా చెట్టుకి అయితే మేరైతే వేసిన. నాకు చక్క మేరైతే రాదు, నేను ఇప్పుడే కొత్త తాలెత్తున్నా కాబట్టి కొంచెం గౌడన్నలో ఉంటే కొంచెం ఏమనుకోకరి, ఎందుకంటే నాకు ఇప్పుడే కాబట్టి స్టార్టింగ్ మీరు అంతగానో పర్ఫెక్ట్ వేయరాదు. అయినా వేసినాకైనా చెట్టు ఉడుతుంది అండి, ఇటు వస్తుంది చెట్టు. ఇప్పుడు ఈ చెట్టుకు ఇట్లా ఈ మోపున ఉడుతుంది, లొట్టి పెట్టొద్దా కింద అయితే కామెంట్ చేయరు. వాతావరణం కూడా చుట్టూ మొత్తం మబ్బులు ఉంది, నిన్నైతే వర్షం పడ్డది. ఇట్లా వర్షం పడ్డప్పుడు మన తాడి చెట్టుకు లొట్టి పెట్టొద్దా పెట్టాలైతే కింద అయితే కామెంట్ చేయరు. చెట్టు అయితే చూడండి ఎలా ఉడుతుందో. మన ఇప్పుడైతే ఈ సంవత్సరం ఎక్కిందైతే ఇదే మస్తు మొదటిది. ఇప్పుడు వానాకాలం పోయినాక ఎక్కిన తాడి చెట్టు అయితే ఇది. ఓకే అండి, లైక్ చేసి సబ్స్క్రైబ్ చేయరు. ఇలాగనే మరికొన్ని వీడియోలు నాకు వచ్చిన పనితోటి మీకైతే వీడియోలు తీయడానికి అయితే ట్రై చేస్తా. గౌడన్న ఉంటే తాడి చెట్టు మీద ఇంట్రెస్ట్ వాళ్ళకని ఉంటే సబ్స్క్రైబ్ చేసుకోరు అంతే. ఓకే అండి, నమస్కారం, అందరికీ సెలవు.